މިދިޔަ އަހަރު، 2024 ވަނަ އަހަރުގެ މެދުތެރެއަށް ހިސާބުގަވެސް ހުރިހާ ކަމެއް ނިންމާފަ އޮތް ލޯނެއްވެސް ހަމަ ޑިސްބާސް ނުކޮށް ހުރި. އެކަމް މިހާރު އެމީހުން އައިސް އަޅުގަނޑުމެން ކައިރިވެ ބުނޭ، 20 މިލިއަން ޑޮލަރުގެ ސަރުކާރުން ބޭނުންވެއްޖެ ކަމަށްވެއްޖާ މި ތަރައްގީގެ ޕްރޮޖެކްޓަކަށް ލޯން ލިބިދާނެ. އެހެން އަސްލު މާކެޓަށް އެ ބަދަލުތަކެއް އައިސް އެ ޕޮޒިޓިވް ވާތަން އެބަ ފެނޭ އިނގޭތޯ މިހާރު. މި ކުރިން ދެންނެވިހެން މި ފާހަގަކޮށްލެވޭ ދެ ޕޭމަންޓެއް މި ދެންނެވި. އަދި އޭގެ އިތުރުން ދައްކަން ޖެހޭ، މި ކުރިން މިސާލަކަށް ކަރަންޓާ، ފެނާ، ނަރުދަމާ، ހައުސިންއާ މިކަންކަމަށް ނަގާފައި ލޯންތަކަށް ހަމަ ބޭނުންވާ ބޭރު ފައިސާއާއެކު ބޭރު ނަގާފައި ލޯންތައް ހަމަ ދައްކަމުން މިދަނީ. މިހާރު އަޅުގަނޑުމެންނަށް މިއަންނަ އަހަރު ދައްކަން އޮތް ތި ވިދާޅުވި އެބަ ބޮޑު ލޯންތަކެއް ދައްކަން. ގާތްގަނޑަކަށް މި ސަބްސްޓެންޝަލް އެމައުންޓް މި ވަނީ ދެ ލޯނަކަށް. އެކައްޗަކީ ސުކޫކުގެ 500 މިލިއަން ޑޮލަރު. ދެން މިއުޅެނީ ޔޫރޯ ބޮންޑް، އަބުދާބީ ފަންޑުގެ. އޭގެ އެއީ 100 މިލިއަން، ޖުމްލަ 600 މިލިއަން ޑޮލަރު. އޭގެ ތެރެއިން ރައީސް ފުރަތަމަ ވެރިކަމާ ހަވާލުވެވަޑައިގެންފަ މެދުއިރުމައްޗަށް ކުރެއްވި ދަތުރުތަކުގަ މަޝްވަރާއާ، ޔޫއޭއީ ސަރުކާރާއެކު މަޝްވަރާކޮށްގެން މިހާރު އޭގެ އެއް ލޯނު އެއީ މި ރޯލްއޯވަރ ކޮށްފަ. ދެން ބާކީ މި 500 މިލިއަން ޑޮލަރުގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު ރާވާފަ މިއޮތީ 150 މިލިއަން ޑޮލަރު އެ ސުކޫކް އެ ރިޕޭ ކޮށްފަ. ބާކީ 350 މިލިއަން ޑޮލަރސް މީގެ އަލުން ރީފައިނޭންސްއަކަށް ދާން ވެގެން. އެހެންވީމަ އަސްލު ޓޯޓަލް އެމައުންޓް މަދުވަމުން ދާނެ. އެހެންވީމަ އެއާއެއްކޮށް މާކެޓަށް އެ ކޮންފިޑެންސް ވެސް ލިބެމުން ދާނެ. ދެން އަދި އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ އިތުރު ފިޔަވަޅުތަކެއް އެޅިފަ އެބަހުރި، ޓެކްސް ނަގަމުން، ޓެކްސް ހާމަނައިޒް ކުރުމާ އަދި އޭގެ އިތުރުން ވެސް މި ކަލެކްޝަން ނިޒާމު ހަރުދަނާ ކުރުމާ، މީރާޔާ އަދި އޭގެ އިތުރުން ވެސް މި ރެވެނިއު ސްޓްރީމްގަ ކީ މަސައްކަތްތައް ކުރާ އިންސްޓިޓިއުޝަންތައް ވަރުގަދަ ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ދެ އަހަރު ތެރޭ ކުރެވިއްޖެ.